গত ৪ঠা জুন হয়েছে লোকসভা নির্বাচনের ভোট গণনা। বাংলায় সংখ্যাগরিষ্ঠতা হারিয়েছে বিজেপি। এদিকে সারা দেশে ইন্ডিয়া জোটও ভালো ফল করেছে, তবে দেশ জুড়ে বিজেপির পাল্লাই ভারী। কিন্তু এবারে এনডিএর নেতা কে হবেন তা নিয়ে চলছিল দীর্ঘ টানাপোড়েন। শুক্রবার এনডিএর নেতা বিজেপির লোকসভা নেতা হিসাবে নরেন্দ্র মোদীর নাম প্রস্তাব করেন প্রতিরক্ষা মন্ত্রী রাজনাথ সিংহ। সেই প্রস্তাব অনুমোদন করলেন স্বরাষ্ট্রমন্ত্রী অমিত শাহ, নীতিন গডকরিরা। এনডিএর নবনির্বাচিত সাংসদরা শুক্রবার সংসদ ভবনের সেন্ট্রাল হলে বৈঠকে বসেছিলেন। ওই বৈঠকে রাজনাথ সিংহ এনডিএর নেতা হিসেবে মোদীর নাম প্রস্তাব করেন। শুধু তাই নয়, সংসদে বিজেপির নেতা হিসেবেও মোদীর নাম প্রস্তাব করা হয়। এই প্রস্তাবে সায় দেন এনডিএর শরিক দলের নেতারা। শুক্রবারের বৈঠকে উপস্থিত ছিলেন তেলেগু দেশম পার্টির নেতা চন্দ্রবাবু নাইডু, জনতা দল ইউনাইটেড দলের নেতা নীতিশ কুমার, শিবসেনা দলের নেতা তথা মহারাষ্ট্রের মুখ্যমন্ত্রী একনাথ শিন্ডে, এনসিপির নেতা অজিত পাওয়ার, জেডিইউ নেতা এইচডি কুমারস্বামীরা। মোদীর নাম প্রস্তাব করার পর প্রথমেই তা সমর্থন করেন শাহ, তারপর গডকরিও সমর্থন জানান। শাহ গডকরির পর একে একে কুমারস্বামী, চন্দ্রবাবু, নীতিশ, একনাথ, অজিত, চিরাগ পাসওয়ানরা সমর্থন জানান। মোদীর নেতৃত্বে আস্থা জানিয়ে এনডিএর বৈঠকে চন্দ্রবাবু নাইডু বলেন, I have seen so many governments. We are a very inspiring time. Anything you wanted to achieve, if you visualize, it can be done. Narendra Modi ji is having a vision, and also is having a zeal, and also his execution is very perfect, and also he is executing all his policies with a true spirit. Always to have a leader. Right time is a great asset for the nation. Today, India is having a right leader, right time. That is Narendra Modi. নীতিশ কুমার ওই বৈঠকে হাসতে হাসতে বলেন, आप जान लीजिए कि कुछ लोग, हम लोगों को तो अब लगता है कि अगली बार जो आप आइएगा ना, तो इस बार हम देखें कि कुछ इधर उधर कुछ जीत गया है, अगली बार सब हारेगा। हमको पूरा भरोसा है। ये सब बिना मतलब का बात बोल बोल करके क्या किया है? और ये सब कोई काम किया है? उन लोगों ने आज तक कोई काम नहीं किया, देश की कोई सेवा नहीं की है। लेकिन आपने इतनी सेवा की है और उसके बाद इस तरह से हुआ है, तब इस बार फिर जो मौका मिला है, तो इस मौका के बाद आगे अब उन लोगों के लिए कोई गुंजाइश नहीं रहेगा, वो सब खत्म हो जाएगा। মোদীকে সমর্থন জানিয়ে চিরাগ পাসওয়ান বলেন, मैं मेरे प्रधानमंत्री आदरणीय नरेंद्र मोदी जी को बधाई देता हूं। आपकी वजह से एनडीए को ये प्रचंड जीत हासिल हुई है, इसका श्रेय आपको जाता है सर। आप ही में वो इच्छा शक्ति थी कि जिसने इतिहास में इस तरीके की प्रचंड जीत को दर्ज कराने का काम किया। ये कोई सामान्य बात नहीं था कि लगातार तीसरी बार प्रधानमंत्री जी के नेतृत्व में एनडीए को इतनी बड़ी जीत मिलती गई। हम लोग सर जब क्षेत्र में जाते थे, आपके नाम पर जिस तरीके का उत्साह देखने को मिलता था, ये हम सबके लिए गर्व की बात होती थी कि हमारे नेता एक ऐसा नेतृत्व करता हम लोग के पास है जिसको लेकर जनता में विश्वास है। आप ही की वजह से सर आज दुनिया के सामने हम लोग गर्व से कहते हैं कि भारत देश की 5वीं सबसे बड़ी अर्थव्यवस्था बना, तो ये देन आपकी है। भारत की जनता को सर आप पर पूरा विश्वास है। आप ही में सर वो इच्छा शक्ति है जो गांव और शहर की दूरी को मिटा सकता है। आप ही में वो इच्छा शक्ति है जो अमीर और गरीबी के फासले को पार सकता है। आप ही में वो इच्छा शक्ति है सर जिसने ये लक्ष्य रखा कि 2047 तक भारत को हम लोग विकसित देश बनाएंगे, और भारत को विकसित देश बनाने की ओर आप ही हम लोगों को लेकर चल सकते हैं। আরও একবার দিল্লির মসনদে নরেন্দ্র মোদী। জানা গিয়েছে শুক্রবার বিকেলেই রাষ্ট্রপতি ভবনে গিয়ে দ্রৌপদী মুর্মুর কাছে সরকার গঠনের দাবি জানাবেন এনডিএর নেতারা। রবিবার নরেন্দ্র মোদী তৃতীয়বার প্রধানমন্ত্রী হিসেবে শপথ নেবেন। সেই প্রস্তুতিও শুরু হয়ে গেছে। এখন শুধুই মোদীর শপথ গ্রহণের অপেক্ষা। ব্যুরো রিপোর্ট, ওয়ান ইন্ডিয়া বাংলা।